이 영상은 무거운 장비 없이 1톤이 넘는 코코넛 나무를 옮기는 베트남 사람들의 놀라운 방법을 보여줍니다. 대체 이 사람들은 어떻게 무거운 기계 하나 없이 나무를 옮기는 걸까요? 먼저 나무 주변에 흙을 파낸 뒤 밧줄로 나무가 쓰러지는 방향을 정확하게 조절합니다. 이때 아주 절묘한 타이밍으로 나무가 땅에 닿기 직전 나무줄기 아래에 미리 준비해둔 카트를 배치하죠. 정확한 타이밍으로 나무가 쓰러지면서 카트 위에 자연스럽게 올라가도록 하는 방식입니다. 이 방법을 사용하면 나무가 매우 무겁더라도 따로 장비를 써서 들어 올릴 필요가 전혀 없습니다. 특히 작은 크기의 나무라면 아예 쓰러뜨리기 전에 나무줄기에 카트를 미리 부착해두기도 합니다. 그러면 나무를 베자마자 바로 옮길 준비가 되는 거죠. 이 방법은 별도의 비용이 들지 않고 빠르고 효율적이어서 베트남 농촌 지역에서는 널리 쓰이고 있다고 합니다.